ป๊าด ทุกคนแตกเป็นแตก FC แฟนคลับแห่กันมาเบิ่งอาอายกับบอสนก พงศกร ทีมงานเสียงวิหก ปัจจุบันตะเว็นบ่ทันตกดิน คนปูสาดกันเต็มอะยะ ตั้งแต่ประตูโขงจะย่างเข้าไปหาโบสถ์ยังย่างบ่ได้ วันแห่งความฮัก ความสดใส อาอายต้องมีมาแจกให้ FC แน่นอนค่ำคืนนี้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก่อนแล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่ง โอ้โหย เงียบไปเกือบครึ่งมื้อ ท่านผู้ชม หาก็จะมีคลิปมีข่าว เพราะว่าอยู่ทางบ้านเจเบาลาวก็มีงานคือกัน มีวงดนตรีชื่อดังที่สุดในประเทศลาวมาลงเช่นเดียวกัน แต่ว่าบ่เป็นวงหมอลำ ท่านผู้ชม เป็นวงดนตรีธรรมดาเนาะ จะเป็นสตริงปนลูกทุ่งเนาะ เป็นวงที่มีชื่อเสียงที่สุดปัจจุบัน เป็นวงน้องใหม่ เป็นหนุ่มไฟแฮง ท่านผู้ชม ถ้าย้อนหลังไปประมาณ 20-30 ปี ก็จะมีวงหนึ่งที่มีชื่อเสียงเนาะ หนุ่มโกสินทร์ ซูเปอร์ สองซี เหล่านี้เป็นต้น แต่ว่าระยะหลังๆ นี่มีวงน้องใหม่กระแสมาแฮง สามารถเอาเพลงเก่าๆ มาปรับเปลี่ยนเสียงดนตรีใหม่ เฮ็ดให้มีกระแส เป็นจังหวะโจ๊ะๆ นั่นก็คือวงน้องใหม่ดาวเหนือ ดาวเหนือนี่ชื่อเสียงโด่งดัง มีหลากหลายขนาดเวที ถ้าเป็นวงใหญ่เขาเจ้าก็ราคาแพง เวทีใหญ่ส่ำวงหมอลำ แต่ส่วนใหญ่แล้ววงใหญ่ๆ จะได้ไปจ้างหม่องที่ราคาแพงๆ แต่ทุกมื้อนี้วงน้อยแยกห่างออกมา มีสามสี่เวทีพุ้นติ ท่านผู้ชมเอ้ย ส่ำกับวงหมอลำซิ่ง ฮับมื้อหนึ่งมีสี่ห้างานสถานที่พร้อมๆ กัน เพราะแตกหน่อกอแหนง ท่านผู้ชม FC แฟนคลับ วงเสียงวิหกก็เช่นเดียวกัน มื้อนี้เป็นมื้อสันวันดี วันแห่งความฮักเนาะ อาอายพอจะมาแจกความฮัก จะมาแจกความหวาน ความกตัญญู ให้กับพ่อๆ แม่ๆ FC แฟนคลับฮู้ข่าวๆ ว่าน้องอาอาย สกุลนพร มาลงที่วัดบ้านเพิ่น แล้วเป็นวันที่สำคัญ FC บ่รอช้า พากันบุกเข้ามา ยาดหม่องปูสาด สถานที่เดิ่นลานวัดกะบ่กว้างใหญ่ไพศาล คันผู้ใดมาช้าในช่วงเวลาส่ำนี้ 6 โมง 7 โมง จ้างเจ้าก็บ่มีบ่อนให้อยู่ จ้างเจ้าก็บ่ต้องเว้าว่าบ่อนนั่งน่ะ บ่อนที่จะให้เจ้ายืนยังบ่มีแล้ว สถานที่น้อย 2 โมง 3 โมง แดดเปรี้ยงๆ FC แฟนคลับ พากันหลั่งไหลกันเข้ามาปูสาด เขียนกำกับ ห้ามย้าย ห้ามนั่น ห้ามนี่ เมียนายบงนายบ้าน เมียกำนันก็ว่าไปห้ามย้าย โอ้ย ท่านผู้ชม หมดคำสิเว้า ปี 2569 มันเป็นปีเงินปีทองของเสียงวิหก เป็นปีเงินปีทองของวงอันนา นก พงศกร กับวงน้องอาอาย ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้นสดๆ ฮ้อนๆ ค่อยค่ำยามแลงมื้อนี้ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ให้ไปเห็นกับตาซะว่ามันเป็นแนวใด ครับผม ทักทาย FC แฟนคลับแฟนเพลงหมอลำเสียงวิหก นก พงศกรครับ ตอนนี้อยู่กับบ่าวเบิร์ดนครินทร์ด้วยพี่น้องเด้อ เอาพี่น้องผู้ใดเข้ามาแล้วครับ ฝากกดไลค์กดแชร์ด้วยกันแล้วกันนะครับผม ค่ำคืนมื้อแลงนี่ครับ หมอลำเสียงวิหก นก พงศกร ทำการแสดงที่วัดมีชัยท่านะครับผม ตำบลในเมือง อำเภอเมือง จังหวัดหนองคายเด้อพี่น้องเด้อ เป็นงานบุญผะเหวด ฟังเทศน์มหาชาติ ทอดผ้าป่าสามัคคีครับพี่น้องครับผม เอาพี่น้องผู้ใดเข้ามาแล้วครับ ฝากกดไลค์กดแชร์ด้วยกันแล้วกันนะครับผม ตอนนี้บ่าวเบิร์ดบ่ทันเข้าฮอดวัดอยู่พี่น้อง ยืนอยู่หน้าประตูวัดพี่น้องเบิ่ง อันนี้เป็นบรรยากาศภายในวัดนะครับผม พี่น้องเต็มหน้าฮ้านแล้วครับผม ตอนนี้ 6 โมงกับอีก 30 นาทีเด้อพี่น้อง 6 โมงครึ่งแล้วพี่น้อง ตอนนี้บ่าวเบิร์ดยังบ่ทันย่างเข้าวัดอยู่พี่น้อง อันนี้อยู่ที่บริเวณด้านหน้าประตูวัดนะครับผม เบิ่ง เบิ่งพี่น้องเบิ่ง พี่น้องเฮาเต็มหน้าฮ้านแล้วครับผม มาเด้อพี่น้องเด้อ นั่นคือภาพบรรยากาศสดๆ มาเบิ่งเบิ่งดู มาวัดขุมกำลังฐาน FC แฟนคลับ อาอาย สกุลนพร อยู่จังหวัดนี้ อยู่วัดแห่งนี้ อยู่หมู่บ้านแห่งนี้ จะหลายขนาดใด เดี๋ยวเฮามาวัดเบิ่งว่าน้องจะได้มาลัยหน้าเวทีหลายส่ำใด จะได้ทิปหลายส่ำใด ที่สำคัญน้องจะได้ตุ๊กตา น้องจะได้ดอกกุหลาบหลายปานใด ได้จักดอก ได้จักซอ เฮามาวัดกันเบิ่งว่าอีกประมาณ 2-3 ชั่วโมงข้างหน้า ให้ติดตามช่องนี้เอาไว้ให้ดี กดไลค์กดแชร์เอาไว้ เดี๋ยวข้อยจะติดตาม อีกจักหน่อยหนึ่งจบคลิปนี้แล้วข้อยก็จะออกไปถ่ายทำสภาพบรรยากาศหน้าเวทีเนาะ ดนตรี วงดนตรีที่ดังที่สุดในลาว เขาจะมาแสดงว่ามันเป็นแนวใด ภาพบรรยากาศแนวใด แต่บอกได้เลยว่าบ่คือประเทศไทยแน่นอน บ่มีการปูสาด เอาโต๊ะลง แล้วกะเอาตั่งมานั่ง ซื้อเครื่องดื่มเข้ามา ซัดกันเต็มที่ อยู่ทางพี้มันบ่คือทางฝั่งไทยเด้ มีหมอลำคือกัน มีวงดนตรีคือกัน แต่การเข้าไปบ่ค่อยมี สมัยแต่ก่อนตอนข้อยยังน้อยนี่แท้ ก็มีการซื้อบัตรอยู่ บัตรละ 20 พัน แล้วไปแลกเอาเบียร์ได้ขวดหนึ่ง แต่ว่าปัจจุบันนี้บ่มีการล้อมฮั้ว บ่มีการล้อมสังกะสี เปิดเลย เอาโต๊ะไปลง ไปนั่งได้ ไผบ่ซื้อเหล้าซื้อเบียร์ก็ไปนั่งโต๊ะนั้นเบิ่งหมอลำได้ ฟังเพลงได้ ไผปวดขึ้นใจแล้วก็ไปซื้อ เขาเจ้าจะมีหม่องขาย ท่านผู้ชม FC แฟนคลับ มันเป็นลักษณะแบบนี้นะ เอ้า บาดนี้มาฟังคำคิดคำเห็น FC แฟนคลับ หลังจากที่เห็นวิดีโอนี้หลุดออกมา อันน่า แฟนคลับเสียงวิหก แฟนคลับอ้ายจะมีคำคิดคำเห็นแนวใดต่อเหตุการณ์นี้เนาะ เสียดายเด้อ ว่าซั่นเด้ อยู่ไกล อยู่ใกล้บ้านกะบ่ได้ไป โอ้ คนนี้บอกว่าอยู่มอบ้านข้อย ข้อยกะบ่ได้ไป เสียดายเด้ ว่าซั่น คนนี้ว่า ผู้ต่อมาบอกว่ารออยู่ในกลุ่มแล้วครับ ไปบ่ได้มันไกล เสียงวิหกรวยรวยปังปัง ว่าซั่น แชร์แล้วจ้าลูก ว่าซั่น คนเยอะมาก ปังปัง ว่าซั่น สวัสดีค่ะลูกเบิร์ด ว่าซั่นเด้ อันนี้แอดมินเนาะ บ่มีไลฟ์สด จะมีคนไลฟ์ให้เบิ่งบ่น้อ มื้อนี้น้อ ว่าซั่นเด้ เสียดาย อยู่ สปป ลาว กะบ่ได้ไป ป๊อ มีฮอดคนลาว มีฮอดคนลาวคอมเมนต์พุ้นน่ะ เพจหลักของเสียงวิหกบ่ธรรมดา แสดงอยู่ที่ไหน ว่าซั่น ขายบัตรยังลูก ว่าซั่นเด้ สะออนคนหลายคัก คนมาหลายแต่เว็นแท้ลูก ว่าซั่นเด้ สวัสดีค่ะน้องเบิร์ด แจ้งให้แล้ว ว่าซั่นเด้ ออนซอนพี่น้องคัก แชร์แล้วเด้อ ว่าซั่น สวัสดี ว่าซั่นเด้ เสียงวิหกปังปังเด้อ ว่าซั่น ป๊าดโธ่ FC แฟนคลับ ปัดโธ่ ปัดโธ่ ปัดทาย แฮปปี้วาเลนไทน์ ว่าซั่นเด้ เสียงวิหก นกพงศกร กำลังออกเดินทางไปค่ะ ว่าซั่น หวัดดีจ้าน้องเบิร์ด ว่าซั่น เห็นในเพจสถานีหนองคาย คนเยอะ ว่าซั่น มาแต่บ่าย 2 อากาศร้อนหลาย ว่าซั่นนี่ ปัดโธ่ บ่แม่นว่าแสดงอยู่หนองคายนี่บ่ สมพอคนลาวจะมาเนาะ ได้หม่องพิกดีแท้ ว่าซั่น กำลังเดินทางออกไปเด้อ ว่าซั่น วันที่ 1 มีนา ใกล้บ้าน ว่าซั่น ป๊าด สะออนหลายคัก แม่แชร์ให้แล้วเด้อ เสียงวิหก เนี่ย ท่านผู้ชม เบิดคำสิเว้า นับมื้อนับเก่ง นับมื้อนับคะแนนความค่านิยมหลายขึ้น หลายขึ้น โดยเฉพาะโตชูวงคือน้องอาอาย เป็นแม่แฮง เป็นแม่เหล็กที่สำคัญ ดึง FC แฟนคลับเข้าหาเสียงวิหก จนเฮ็ดให้งานล้นมือ จนได้สร้างตั้งวงน้องใหม่อลังการโชว์ขึ้นนั่นเอง เอา คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า แฮปปี้วาเลนไทน์เดย์ สบายดี